Kanchipuram Varamahalakshmi Silks, the Grand Banarasi Mela. First time ever in Hyderabad starting from November 1st. విప్లవ ప్రజాస్వామిక తెలంగాణ మానవీయ ఉద్యమాల్లో ఉంటూ తన కవిత్వాన్ని తనంటూ ఒక గొప్ప తెలంగాణ గొప్ప సాహిత్య మూలాల్లో తన కొడుగా నిలబడతారు. గతంలో కేసీఆర్ ఆయనకి ఇవ్వాల్సినంత గౌరవం ఇవ్వలేదు. ఇప్పుడు ఎందుకు నువ్వు బలం ఉన్నావు? ఇప్పుడు ఎందుకు అది ఎందుకు వెళ్ళే సార్ ఎందుకు అది విడిచిపెట్టు అందరినా అందరికి కేసీఆర్ కూడా ఇస్తాం. నాకు కూడా అవును మాట్లాడుకుంటారు ఉంటారు కలిసే ఉంటారు. మనకి ప్రభుత్వం నీకు అందశ్రీ మంచి గొప్ప కవి నా మిత్రుడు అంత మాత్రం చెప్పాలి. నిన్న చివరికంటే అవార్డు తీసుకోమని చెప్పిండు. పిల్లలు తీసుకోన్నాడు. సరే నా తీసుకుంటామా ఇంటికి వచ్చిండు. ఆయన మాటలు చెప్పండి రికార్డెడ్ అది ఓపెన్ గా అన్న నాతో పాటుగా రాసేది నీది తప్ప అనేది నేను కూడా అంతే తప్ప ఎవరని నేను అనేది ఎంత మాత్రం అది సత్యం. నీవు తప్ప నారాయణమూర్తి అన్న ముందు తెలిసేది ఒక్క వెంకన్ననే నాతో సమంగా రాసేదని అన్నాడు. నేను కూడా ఒక అంజననే నాతో సమంగా రాసేదని చెప్పేది. ఇవాళ ఆయన చనిపోయినాడు, భూమి మీద వెళ్ళిపోయాడు. మాకు ఆయనకు వ్యక్తిగత స్పర్ధకు కవిత్వానికి సంబంధించిన స్పర్ధలు కూడా లేవు. రాజకీయ అభిప్రాయాల దగ్గరే ఉంటుంది. మీరు అందరూ ఆ ప్రశ్న లేదు. నేను రాజకీయాలు నాకు ముఖ్యం కాదు, ఆయనకు కూడా ముఖ్యం కాదు. ఏదో మేము మా ప్రపంచంలో మేము ఉంటున్నాం. ఆయనకు మా మాట్లాడుతాం. వాగ్దేవి కృపచేత వనరుగా కవనాన్ని అల్లిన మా కవి అందశ్రీ అక్షరంబు నీకు ఆవనున్నది గాని అమ్మ వాగ్దేవి నీ హృదయమందుండే పాట మల్లిక నీకు నేర్పిన రేవర్తి పాట మల్లిక నీకు నేర్పిన రేవర్తి తెచ్చింది కదా నీకు ఆకాశ్ ఆ గగన మూలే కీర్తి పాట మల్లిన నీకు నేర్పిన రేవర్తి తెచ్చగద నీకు గగనమంతటి కీర్తి ఆవేశమున మాట అగ్ని గురిసినట్టు మనసు చూడగ పసి పిల్లవా లోపలేమో పసి పాపనోలే గుట్టు మునితత్వ భావాల అలరించు తత్వాల అచల సాంఖ్యమున శ్రీరాము మాయోగి బిదురామారాజు వీరి తలువతో అక్షరాల దిద్దుకొని ఎలా మంచి శేఖరుని వెంటనే తిరిగాడి గంగ సినిమాతోడ నింగి కీర్తిని పొంది బతుకమ్మలో కలిసి దూరము కూడాడి పాటయ్యి ఆటయ్యి పరవశంపుగా ధూముదామున తిరిగి భూమిలో లావోలే ధూముదామున తిరిగి పాటయ్యి ప్రభవించినట్టి అల్లాశ్రీ వెళ్ళిపోయిన నాకు హృదయం ఉన్నవు అక్షరంబై నీవు అవనిలో బతికేవు అక్షరంబై చిర యశక్కాయము చేత అవనిలో నిలిసేవు అన్న అందశ్రీ నిన్ను ఎన్నటికీ జగతి మరువనంత మంచి సత్కవి నీవని హృదయ లోతుల నుంచి వచ్చింది ఈ మాట ఎప్పటికీ చెరగదు మన కవన పూబాట.